요즘은 누수 탐지기만 가지고도 안 됩니다. 이렇게 드론까지 동원해서 지붕에 벽난로의 연도까지 확인하면서 연도 주변에는 어떤 문제가 있는지, 현재로서는 지붕에 천창이 있고 천창과 연도 두 가지가 있습니다. 이쪽에서도 문제가 생겼고, 천창 주변에 누수로 인해서, 지붕에 징크 판넬 누수로 인해서 현재 이제 문제가 발견이 되고 있어요. 자, 좀 더 가까이 클로즈업 해서 한번 가까이 접근해 보겠습니다.